코골이로 인한 수면 방해에 지치셨나요? 고요잠 비강 확장기 자석 코골이 완화 기구는 당신의 숙면을 위한 완벽한 솔루션입니다. 이 제품은 60개의 패치가 동봉되어 있어 경제적이며 다양한 코 사이즈에 맞춘 4가지 사이즈로 구성되어 있어 누구나 편안하게 착용할 수 있습니다. 자석 비강 확장기가 코 안쪽을 부드럽게 잡아주어 숨쉬기가 한층 더 편해지며 착용 후 이물감이 적어 빠르게 적응할 수 있습니다. 많은 사용자들이 효과를 경험하며 생활의 질이 향상되었다고 극찬하고 있습니다. 이제는 숙면을 방해하는 코골이 걱정 없이 아침을 상쾌하게 맞이해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.